고양이 코 막혔을 때 보호자가 도와준다고 하는 행동, 사실은 악화시킬 수 있습니다. 숨소리 거칠고 코 킁킁대면 뭔가 해주고 싶어지죠? 휴지나 면봉으로 코 안을 닦아주는 행동, 점막 손상, 출혈, 염증 악화. 코 안은 절대 건드리면 안 됨. 사람 감기약 연고 스프레이 절대 금지. 고양이에게 독성, 중독 호흡 문제 유발. 소량이면 괜찮겠지. 뜨거운 물 틀어놓고 욕실에 데려가기, 화상 위험, 스트레스 급증, 호흡 더 불안정. 특히 코 막힌 고양이에겐 위험. 냄새 못 맡는다고 억지로 먹이면 질식 위험, 흡인성 폐렴 가능. 식욕 저하는 증상이지 고집 아님. 코 막힘이 3일 이상 지속된다면 집에서 해결할 단계. 병원 갈 신호. 고양이 코 막힘은 집에서 해결할 문제가 아닙니다. 저장해두고 도와주려다 해치지 마세요.